নমস্কার বন্ধু সকল, ওয়েলকাম টু মাই চ্যানেল জব সিকার্স আসাম। প্যাটার্নিটি লিভ মানে পিতৃত্ব অবকাশ বা পিতৃত্ব ছুট বলে আপনি কব পাৰে। মহিলা কর্মচারীসকলে প্রেগনেন্সি মানে গর্ভধারণৰ সময়ত যেনে ম্যাটার্নিটি লিভ পায়, তার পাছত বেবি হওয়ার পাছত চাইল্ড কেয়ার লিভর কারণে এপ্লাই কৰিব পাৰে। ঠিক তেনেকুৱা ভারত সরকারে প্যাটার্নিটি লিভ এপ্রুভ কৰিছে। দুটা বা দুটাতকৈ কম জীবিত সন্তান থকা এজন পুরুষ কর্মচারী এজনক, সরকারি কর্মচারী এজনক তেওঁৰ পত্নীৰ সন্তান জন্ম দেওয়ার, পত্নী যদি প্রেগনেন্ট থাকে, গর্ভধারণ করে, পত্নী সন্তান জন্ম দেওয়ার, তো সন্তান জন্ম দেওয়ার 15 দিন আগত বা সন্তান জন্ম দেওয়ার পিছত 6 মাহৰ ভিতৰত 15 দিনৰ এজন সক্ষম কর্তৃপক্ষই, যোনে মানে লিভ স্যাংশন করব, লিভ স্যাংশন অথরিটি যোনে আছে, পিতৃত্ব ছুটি প্রদান করব পারে। সো ম্যাটারটা অলপ কনফিউজন লাগব পারে, মই এটা লাইনত গোটে বস্তুটো মানে কই দিলো। সো এতিয়া মই এটাকৈ এক্সপ্লেইন কৰিব চেষ্টা কৰিম, পয়েন্ট বাই পয়েন্ট বস্তুটো কি। প্যাটার্নিটি লিভ আপুনি কেনেকৈ ল'ব পাৰে, কোনে আপোনাক অথরাইজ কৰিব পাৰে প্যাটার্নিটি লিভৰ কাৰণে, কেতিয়া এপ্লাই কৰিব পাৰে আৰু কেনেকৈ এপ্লাই কৰিব পাৰে, আৰু এপ্লিকেশনটো আপুনি কেনেকৈ লিখিব, এপ্লিকেশন মই লাষ্টত দেখো। সো ভিডিও স্কিপ নকৰো, ভিডিও সম্পূৰ্ণ চাব ফ্ৰেণ্ডস। প্ৰথম কথাটো হ'ল প্যাটার্নিটি লিভ পুৰুষ কৰ্মচাৰীৰ বাবে, পুৰুষ সরকারি কর্মচারীর বাবে। প্যাটার্নিটি লিভ এজন সক্ষম কর্তৃপক্ষই আপনার মঞ্জুরি দিব পারে, মানে লিভ স্যাংশন অথরিটি যোনে আছে, আপনার ডিপার্টমেন্টত যোনে আপনার লিভ স্যাংশন করার অধিকার আছে, আপনার প্যাটার্নিটি লিভ এপ্রুভ করব পারে। প্যাটার্নিটি লিভ দুটা বা দুটাতকৈ কম জীবিত সন্তান থাকা পিতৃৰ বাবে। সো প্যাটার্নিটি লিভৰ কারণে কেতিয়া এপ্লাই করব পারে। সো প্যাটার্নিটি লিভ আপনি আপনার ওয়াইফ যেতিয়া প্রেগনেন্ট থাকিব, আপনার স্ত্রী যেতিয়া গর্ভধারণ করব, যেতিয়া এক্সপেক্টেড ডেট অফ ডেলিভারি আছে তার 15 দিন আগলে আপনি 15 দিনের আপনি লিভর কারণে এপ্লাই করব পারে। মানে ডক্টরে যদি একটা ডেট দিয়ে, এক্সপেক্টেড ডেট হল ডেলিভারি এইখন ভাবক সেপ্টেম্বর মাহর 25 তারিখ, তার 15 ডেটর 15 দিন আগলে আপনি 15 দিনের এই ছুটি লব পারে। আর নহলে যেতিয়া বেবি ডেলিভারি হয়, সন্তান জন্ম হয়, জন্ম হওয়ার পাছত 15 দিনের 6 মাহলৈকে এইটো টাইম থাকে। 6 মাহৰ ভিতৰত, সন্তান জন্মৰ 6 মাহৰ ভিতৰত আপুনি 15 দিনৰ ল'ব পাৰে। নেক্সট পইণ্টত মই আকৌ মেনশ্যন কৰিম অলপ আগতে, যেনে কোনো অকল 15 দিনৰ আপুনি এইটো এলপি কৰিব পাৰে, আপুনি ল'ব পাৰে। এই ছুটি আপোনাৰ লিভ একাউণ্টৰ পৰা ডেবিট কৰা নহয়, মানে আপোনাৰ লিভ যেনে থাকে ভাব 12 দিনৰ আপুনি কেজুৱেল লিভ পায়, তাৰ পৰা এইটো নাকাটে, 15 দিন এনেকৈ কাটি লৈ নাযায়, যেনে আন লিভৰ পৰা এইটো নাকাটে। এই ছুটিটো, প্যাটার্নিটি লিভটো আন যিকোনো আপোনাৰ ছুটিৰ লগত কম্বাইন কৰিব পৰা যাব, একত্ৰিত কৰা যাব পাৰে। আৰু এটা কথা মোস্ট ইম্পৰ্টেণ্ট পইণ্ট, এই ছুটিটো যদি আপুনি নিৰ্ধাৰিত সময়ৰ আগত যদি আপুনি নলয়, তেনে এই ছুটিটো লেপছ হৈ যোৱা, মানে এইটো সমাপ্ত হোৱা বুলি ধৰি লোৱা হ'ব। ভাবক যেনে এটা টাইম থাকে, মই অলপ আগতে ক'লোঁ, আপোনাৰ বেবিৰ ডেলিভাৰী, আপোনাৰ ওয়াইফে যেতিয়া ডেলিভাৰী দিব, এইটো ডেটৰ 15 দিন আগলৈকে আপুনি ল'ব পাৰিব। আৰু নহ'লে বেবি ডেলিভারি হওয়ার পিছত 6 মাহলৈকে টাইম থাকে, আপনি 15 দিনের লব পাব। তার পাছত যদি আপনি নলয়, আপনার এটা লেপস হওয়া বলে ধরা হব, আপনি আপনার ছুটিটো সমাপ্ত হয়ে গেল। এতিয়া কথাটো হল চাইল্ড এডপশনের ক্ষেত্রে কি হব। যদি আপনি চাইল্ড এটা বেবি এটা এডপ্ট করেছে, এনে ক্ষেত্ৰত আপনার ছুটিটো কেনে ধরনের হব। সো এনে ক্ষেত্ৰত বাকি সকল নিয়ম সেমই আছে লিভর, খালি পয়েন্ট এটা দুটা অলপ ডিফারেন্ট হব পারে। যদি আপনি ছুটি লব বিচাৰিছে প্যাটার্নিটি লিভ, আর আপনি চাইল্ড এটা বেবি এডপ্ট করেছে, তেনহলে বেবিটোর বয়স এবছৰৰ তলত হব লাগিব। মানে চাইল্ড এডপ্ট আপনি যিকোনো এজত চাইল্ডক আপনি এডপ্ট কৰিব পাৰে, কিন্তু যদি এবছৰৰ বেছি এইজ থকা, বয়স থকা যদি আপনি বেবি আপনি যদি চাইল্ড এটা এডপ্ট কৰে, তেনহলে আপনি পিতৃত্ব ছুটিৰ বাবে আপনি এপ্লাই কৰিব নোৱাৰে। যদি আপোনাৰ এডপ্ট কৰা চাইল্ড, আপোনাৰ বেবি এবছৰৰ, তার বয়স যদি এবছৰৰ কম হয়, তেনে আপনি নিশ্চয় এপ্লাই কৰিব পাৰিব। আৰু বাকি ক্রাইটেরিয়া সেম থাকিব, আপনি এডপ্ট কৰাৰ, এতিয়াতো আৰু ডেলিভারির কথা নাহে। সো এনে অৱস্থাত এডপ্ট কৰাৰ 6 মাহৰ এডপ্ট কৰা, যিদিনা আপনি লিগেলি অফিচিয়েলি আপনি এডপ্ট কৰিছে, সেইটো ডেটৰ পৰা 6 মাহলৈকে আপোনাৰ টাইম থাকিব, আপনি 15 দিনৰ আপনি পিতৃত্ব ছুটিৰ এপ্লাই কৰিব পাৰে। তো এয়া আসলে পিতৃত্ব ছুটি মানে প্যাটার্নিটি লিভৰ নিয়মবিলাক। সো এতিয়া মই দেখুৱাম যে আপুনি প্যাটার্নিটি লিভ লবলৈ কেনেকৈ আপুনি এপ্লাই কৰিব পাৰে, আপোনাৰ এপ্লিকেশনটো কেনে ধৰণৰ হ'ব। সো ভিডিও সম্পূৰ্ণ চাব, আৰু এটা ৰিকুৱেষ্ট কৰিম ফ্ৰেণ্ডছ, যদি আপুনি প্ৰথমবাৰ মোৰ চেনেলত আহি প্ৰথমবাৰ মোৰ ভিডিও চাইছে, তেনেহ'লে এতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক। কাৰণ আগৰ পৰাই চাই আছে, তথাপিও মই ৰিকুৱেষ্ট কৰিম, এতিয়ালৈকে চেনেলটো আপুনি যদি ছাবস্ক্ৰাইব কৰা নাই, तहन आपन के सेकंड मान जाबो तल सब्सक्राइब बटन आसे रंगा होय आसे आपन जस्ट टच करबा आरो सब्सक्राइब होय जाबो आरो म एंकरेज हम भविष्यत जनक इंपोर्टेंट वीडियो अपलोड करिबो। सो बंधुगण आपन उरसोदा से एप्लीकेशन फॉर पैटर्निटी लीव आपन लगे सापर यात म एप्लीकेशन दे लिखिसु। सो मैं आगत एटा कथा मैं कब बिचारू जे एप्लीकेशन मैं एकेबारे सहज करी लिखिसु, एकदम सिंपल वर्ड यूज करिसु, एकेबारे शॉर्ट करी लिखिसु मैं आरो आपन जदि अलपमान एटु दिगुलिया करबा बिचार आपनि निजर पर अलफ चेंजेस करबा बिचार आपनि करबो पारे अलके वर्ड बिलाक जदि आपनि अलफ टफ वर्ड यूज करबा बिचार आपनि करबो पारे। सो मैं एटु इंग्लिशत लिखिसु, आपनि अहोमिया ट्रांसलेट करि लबो पारे जदि अहोमिया लिखिबो बिचारे आरो इंग्लिश हल इंग्लिश तो थाके ये सेम टू सेम लिखबो पारे। सो प्रथमते मैं स्टार्ट करिम जे टू द बीओ बीओ মই লিখিছো কিয় যদি হে আপুনি শিক্ষক তেনহলে আপুনি এটু बीओ বুলি লিখিলে হ'ব আৰু যদি আপোনাৰ লিভ স্যাংশন অথৰিটি স্পেশালি এই কেছত যদি আপোনাৰ ডিও হয় তেনহলে আপুনি ডিও বুলি লিখিব। বেছিভাগ ক্ষেত্ৰত আমাৰ बीओ হয় টিচার শিক্ষকসকলৰ বাবে কাৰণ ব্লক এলিমেন্টাৰী এডুকেশ্যন অফিচাৰী লিভ স্যাংশন অথৰিটি হয়। আৰু যদি বেলেগ অৰ্গেনাইজেশ্যন আপুনি আছে তেনহলে ম্যানেজাৰ লিখিব, চৰকাৰী কোনো অৰ্গেনাইজেশ্যন হ'লে আপুনি ম্যানেজাৰ লিখিব, ডেপুটি কমিশ্যন লিখিব। আদার্স বুলি মই লিখিছো কাৰণ যদি হে আপুনি বেলেগ कोनो डिपार्टमेंट अपना लीव सेंशन अथॉरिटी बेलेग डेजिग्नेशनर है तेल अपनी इतना आधारे अपना डेजिग्नेशन तो लिखी दी माना अपना लीव सेंशन अथॉरिटी डेजिग्नेशन तो लिखी दी। सो सब्जेक्ट या लिखा एप्लिकेशन फॉर पैटर्निटी लीव डियर सर मैडम मानने जो है फिमेल हो मैडम हम और जो मेल अपनी सर लिख जिको एट लिख उथ ड्यू रेसपेक्ट ये एकदम कमन फर्म है एप्लिकेशन लिखार इजी मैं अलग आगते कैसा उथ ड्यू रेसपेक्ट आई हियर बाय गोइंग टू स्टेट दैट आई एम स्टेट दैट इतना आई एट हम मैं मिस कर उथ ड्यू रेसपेक्ट आई हियर बाय गोइंग टू स्टेट आई एम इन आर्जेंट नीड ऑफ 15 डेज पैटर्निटी लीव अपना 15 दिन अति मानने आर्जेंटली अपना लीवर दरकार पड़ी से एज माई वाइफ इज 9 months प्रेगनेंट कारण अपना वाइफ 9 माहर प्रेगनेंट है एंड एक्सपेक्टेड डिलीवरी डेट इज डेट ऑफ द बेबी इज डट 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 माने डट डट मैं दिसु एंड एक्सपेक्टेड डिलीवरी डेट ऑफ द बेबी इज डट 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 अपना बेबीर डिलीवरी डेट तो यू है और ये कौर पर पा डेट तो अपनी अपनी जो अपनी डॉक्टर लगत कन्सल्ट करिसे बा कन्सल्ट करि आसे एई क्षेत्र डॉक्टरे एटा अपना मेडिकल रिपोर्ट लिखि दिबो ताते डेट तो मेंशन करि दिबा और एने अल्ट्रासाउंड बा बेलेग डॉक्यूमेंट डॉक्टरे कहि दिया न लगे दिबा वर्बली कहि दिए जे अपना एक्सपेक्टेड डेट की होबो पारे कोनটো होबो डेट तो कोई दिए ये लिखी दी डॉक्टर और ये रिपोर्ट थके जो ना थे तो मेडिकल एक रिपोर्ट अपनी डॉक्टर पर ऊल् ली। सो आई हैव टू बी उथ माई वाइफ अपनी अपना वाइफर लगत थका अति दरकारी इन दिस डेज एंड अल्सो एट द टाइम अफ डिलीवरी और डिलीवरी समय देयरफॉर आई रिक्वेस्ट यू टू बी काइंड एनाफ टू ग्रांट मी 15 days अफ पैटर्निटी लीव सो दैट आई कैन टेक केयर अफ हार इन दिस क्रुशियल सिचुएशन ये अवस्था अपना वाइफर लगत थका बहुत दरकारी। सो अपनी 15 दिन ছুটি বিচাৰি আছে এটো মঞ্জুৰ কৰিবৰ কাৰণে আপুনি এপ্লিকেশন দিলে। সো থ্যাঙ্কিং ইউ এ মেডিকেল রিপোর্ট ইজ অ্যাটাচড হিয়ার উইথ মান লাস্টত লিখিছো এ মেডিকেল রিপোর্ট ইজ অ্যাটাচড হিয়ার উইথ মানে আপুনি ইয়াৰ লগত এপ্লিকেশনৰ লগত আপুনি মেডিকেল এটা ৰিপৰ্ট দি আছে ডক্টৰ তাম অথৰিটিক দি আছে। সো মেডিকেল ৰিপৰ্ট এটা ডক্টৰক কলি তেওঁ লিখি দিব তেওঁ যেটো যদি প্ৰাইভেট হস্পিটালত গৈছে তেনে তেওঁৰ যেটো হেৰি থাকে পেড থাকে তাত লিখি পেলাই সিগনেচাৰ কৰি দিব আৰু নহলে গভৰ্ণমেণ্ট হেৰি হলে গভৰ্ণমেণ্ট হস্পিটালত আপুনি লৈ ল'ব পাৰে। सो डेट मेंशन करिबो सिंसियरली इयर्स अपना नाम मेंशन करिबो अपना डेजिग्नेशन या दे दिबो अपना डेजिग्नेशन दे दिबो यात अपना नाम तो अपनी की पोस्ट আছে এটা আপনি মেনশন কৰি দিব কোন কোন ডিপার্টমেন্ট আছে এটা মেনশন কৰি দিব ঠিক আছে। সো এটু হল এটা কথা যদি হে আপোনাৰ 9 মান্থ প্রেগনেন্ট আপোনাৰ বেবি জন্ম হোৱা নাই তাৰ আগত আপুনি লব বিচাৰে। এতিয়া কথা হল যদি হে আপুনি বেবি জন্ম হল এতিয়া আপুনি তেওঁলোক অলপ দেখভাল কৰিবলৈ দেখা শুনা কৰিবলৈ আপোনাৰ দৰকাৰ আছে 15 দিনৰ ছুটি লাগে বেবি ডেলিভাৰী হৈ গ'ল এতিয়া লাগে তেনলে বেছি না সেম টু সেম থাকিব অলপ জাস্ট কেইটামান চেঞ্জ হ'ব ইয়াত এটা দুটা খালি চেঞ্জ লাষ্ট যেটো আছে 9 মান্থ প্ৰেগনেন্ট ইয়াত অলপ চেঞ্জেছ কৰিব লাগিব। সো আকৌ এপ্লিকেশ্যনত আহিছো সেম টাইপৰ এপ্লিকেশ্যন থাকিব ক্ৰাইটেৰিয়াও সেম মানে সিচুৱেশ্যনো সেম অকল কথাটো হ'ল যে আপোনাৰ বেবি ডেলিভাৰী হৈ গ'ল। सो एने अवस्थात कि हम जे टू द बीओ मैनेजर डेपुटी कमिश्नर आदार्स जी आए डेजिग्नेशन अपनी जाने सब्जेक्ट एप्लिकेशन फॉर पैटर्निटी लीव ये अपनी जाने डियर सर मैडम विथ ड्यू रेसपेक्ट आई हियर बाय गोइंग टू स्टेट दैट आई एम इन अर्जेंट need of 15 days parental leave etu same thakiba agor nisina as my wife delivered a baby yat alop changes ase yat apni likhiba 15 days parental leave as my wife delivered a baby karon mok situation to ki asile 2 number situation je baby delivery hoi gol etia apuni 15 dinor babe paternity leave bisari ase so as my wife delivered a baby on kun date of baby delivery hoise etu apuni mention koribo dot first dot apuni saise dot dia ase in आको डॉट दिया আছে हॉस्पिटल अपना हॉस्पिटल नाम तो मेंशन করে দিব ঠিক আছে गवर्नमेंट हॉस्पिटल হলে আপনি কোন गवर्नमेंट हॉस्पिटल प्राइवेट হলে কোন হসপিটাল বেবি ডেলিভারি হয়েছে এটা আপনি মেंशन করে দিবেন সো আই हैव टू बी উইথ মাই ওয়াইফ এন্ড आवर বেবি টু টেক কেয়ার অফ देम ইয়াত অল অফ চেঞ্জ কৰিছো মই আই हैव टू बी উইথ মাই ওয়াইফ এন্ড आवर বেবি টু টেক কেয়ার অফ देम therefore I request you to be kind enough to grant me 15 days of paternity leave ইয়াত অল অফ চেঞ্জ কৰিছো so that I can be with family with my family হব with my family in this situation baki hokolo same thanking you a medical report is that I share with the medical report the upar under discharge yat likhibo pare a medical report or na hole discharged report is attached here discharge report to thake लिखा থাকে যে কোড কেতিয়া ডেলিভারি হল বেবি ডেলিভারি বেবি নাম এটা মেনশন করাই থাকে সো মেডিকেল রিপোর্ট ডিসচার্জ রিপোর্ট ইজ অ্যাটাচড হিয়ার উইথ ডেট সিনসিয়ার ইয়ার্স সেম থাকিব এতিয়া এটা সিচুয়েশন 2 প্রথম সিচুয়েশন আসলে বেবি ডেলিভারি হোৱা নাই আগতে আপুনি 15 ডেজ লিভ বিচাৰে সিচুয়েশন 2 ত আপুনি বেবি ডেলিভারি হৈ গল সো এনে অৱস্থাত আপুনি 15 দিনৰ লিভ বিচাৰে সিচুয়েশন 3 আৰু এটা আছে যদি আপুনি চাইল্ড এডপ্ট কৰিছে সো এনে অৱস্থাত আপোনাৰ এপ্লিকেশন 2 অলপ মান চেঞ্জ হ'ব मैं और एट एप्लिकेशन में आपको देखा सो अपनी चाब पे अपना एप्लिकेशन फॉर पैटर्निटी लीव सेम एप्लिकेशन है किंतु सिचुएशन टू बेलेग सिचुएशन थ्री मैं अलग आगत जेने कलो एतिया हल आपुनी चाइल्ड एट एडप्ट करिसे सो एने अवस्थात एडप्शन आपुनी केनेको एप्लिकेशन लिखिब पारे सो बाकी सेम थाकिब टू द आपुनी जाने डेजिग्नेशन तो आपुनी जोने लीव सैंक्शन अथॉरिटी आसे तार या नाम तो दी दिबो नाम माने तार डेजिग्नेशन तो दी दिबो subject application for parental leave dear son madam with due respect I hereby going to state that I am in urgent need of 15 days parental leave as my yat eta kotha ase apni mon ke khunibo friends as I moi likhichu aru oblique di my wife and I so hoy apni I dibo aru na hole my wife and I hobo kotha tu moi eti explain korim apunak kotha tu hoise bhabok mane etu khunibol holo beya lage karon jodi apni single father hoy सिंगल फादर माना अपना वाइफ ना क्या कारण अपना वाइफ ना सो ये अवस्था अपनी एडप्शन एडप्शन अपनी एक चाइल्ड एडप्ट करें सो इतना अपना माय वाइफ बोली मेंशन करिबो अपनी नुवारे सो अपनी अपनी जो सिंगल फादर होता है तो अपनी कि करिबो इतना आई बोली लिखिबो और जो अपना वाइफ आसे तो अपनी माय वाइफ एंड आई बोली लिखिबो एडप्टेड ए चाइल्ड और ना बेबी जिको एटा दिबो पारे फ्रॉम फ्रम इतना कि हम अपनी जो हस्पिटल क्या हस्पिटल चाइल्ड एडप्ट करे संस्था थे तार चाइल्ड एडप्ट करे एन जी ओ थे तार चाइल्ड एडप्ट करे सो अपनी इतना आश्रमको आनी जाने तार हेरी चाइल्ड एडप्ट करे सो इतना अपनी फ्रम ये लिखी दी कौर अपनी चाइल्ड तो एडप्ट कर ठीक है इतना ऑन डेट तो दी दी अपनी कौन डेट चाइल्ड एडप्ट कर एकदम परफेक्टली एकदम इतना कारेक्टली दी डेट को भूल नक so I have to be with my wife and our baby to care of them apuni etu karone apuna chuti bisare je apuni apuna wife aru baby or dekha hona koribo lage so therefore yet of ta hegol I request you to be kind enough to grant me a 15 days paternity leave so that I can be with my family and also yet eta more changes kori so karon jehetu eta adoption situation I can be with my family and also can do some remaining adoption formalities मान यात आपने कोई ऐसे जा आपनी family लोगों थाकिबो बिचारे आरो अपना केटामान आरो adoption formality बाकी आसे सो इब्ला करिबो कोन आपनो 15 days or maternity leave लागे so thanking you दी पलाई यात अलग मान चेंज होबो कारण एतिया तो आपनी हॉस्पिटल कोनो रिपोर्ट आपनी दिबो नरे डिलीवरी रिपोर्ट दिबो नरे आरो बेलेग प्रेगनेंसी रिपोर्ट दिबो नरे कारण सिचुएशन दि एडप्शन सो द एग्रीमेंट पेपर ऑफ बेबी एडप्शन और जिको एट दी दिव एग्रीमेंट पेपर अफ बेबी एडप्शन जो अपनी बेबी एडप्ट कर निश्चय एट एग्रीमेंट बेबी एडप्ट कर डीड एट है यू जेने थके আশ্রম এনজিওবিলাক এনজিও যদি পড়া যদি আপনি লইছে বা এনজিও নহলো আপনি ইয়া কোন হয় কেন হসপিটাল পর আপনি বেবি অ্যাডপ্ট করিছে তাহলে এটা হসপিটাল অথরিটি লগে আপনার এটা এগ্রিমেন্ট এটা ডিড এটা হবো সো এই ডিডৰ যেটো এটা কপি আছে আপোনাৰ লগত থাকিব সে হেই কপিটো আপনি ফটোকপি মানে ডকুমেন্টটো আপনি ইয়াত অ্যাটাচ কৰি আছে এপ্লিকেশনৰ লগত সো ডেট ইয়াত মেনশন কৰিব আৰু সিনসিয়ারলি ইয়ার্স আপোনাৰ নামটো আপোনাৰ ডেজিগনেশন ইয়াত আপনি দি দিব ঠিক আছে সো এয়া হল এপ্লিকেশন নম্বৰ 3 সিচুয়েশন 3 কাৰণে আপনি চালার করিলে এইখন এপ্লিকেশন আপনা দিব লাগিব সো फ्रेंड्स ইয়াস আমাৰ আজিৰ ভিডিও ভিডিও ভাল লাগিলে লাইক কৰিব শেয়ার কৰিব নিজৰ ফ্ৰেণ্ডৰ লগত শেয়ার কৰিব সোশ্যাল মিডিয়াত শেয়ার কৰিব ফেসবুক WhatsApp যত পাৰে তত শেয়ার কৰিব আপোনাৰ লগত বেলেগৰ হেল্প হ'ব লাগে সো আজি কোনি মানি লগ পাম আমাৰ নেক্সট ভিডিও থ্যাংক ইউ